హరితవనములు అన్ని అంతరించి అవని బాణుడే బగబగా మండుతుండే, మేఘమును ఆగుమని మందలించే చెరువు లేక చెట్లు ఎండుతుండే. చెరువుల తడి ఆరి సెలగల్లు పొడిబారి చల్లదనము లేక చస్తూ ఉండే, ఆకాశాన పక్షి అడివంత కల తిరిగి గుక్కెడు నీళ్ళేక గుండె లభిసే. ఎద్దు ఊపురంపై ముద్దాడి మురిసేటి గొరువంక గొంతులెండుతుండే, పిండపాతాలను తిందామనెల్లిన కుతికబడునని మెతుకు ముట్టలే కాకి. హరితవనములు అన్ని అంతరించి అవని బాణుడే బగబగా మండుతుండే, మేఘమును ఆగుమని మందలించే చెట్లు లేక చెరువులెండుతుండే. సెలిమల్ల నీళ్లను చేతుల్ల దాగిన జలములడుగంటే ఈ జగతిలోన, గురువుల్ల నీళ్లను గుటకేసి మింగిన గుర్తులున్నవినా గుండెలోన. పెళ్లి వాసలు చెయ్య జావగాయుధమన్న గంటెడు నీళ్లకే గగనమయ్యే, ఒళ్ళు సల్లగ చెయ్య కళ్ళు దాగేటొల్ల చెట్టు మీదే లొట్టి ఆవిరయ్యే. ప్రకృతి క్రోపముకు ప్రకోపించెను ఏమో పాతాల గంగమ్మ పైకి రాలే, పచ్చని పంటల ప్లాట్లుగా మార్చిన నరుడి తప్పిదమే ఈ కరువు రూపం, నరుడి తప్పిదమే ఈ కరువు రూపం.